푸니엘 선배님, 그리고 우리 유노, I am Felix 그리고 산이랑 성화랑 여성이랑 그리고 우영이랑 그리고 유노가 한 무대 같이 한번 볼까 합니다 왜냐면 사실 이 무대도 진짜 너무너무 멋있었어가지고 여러분들 같이 한번 보면 재밌을 것 같아요 자 그러면 다음 무대도 같이 한번 봐 볼게요 Let's go! ut be 후리로 후리로 호흡 오오.... Oh! OH MY GOD!! 와 오우 호허허허허허허허 오우 오우 오! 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 바바바바밤 오! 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 아! 오! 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 다시 니가 앞머나 뱀이라도 너린 머리에 큰일 날지 정신차려 어쩌자 인간에게 맘을 뺏겨버렸나 너네네네리 거리뿐이라고 오우! 에이! 꽉 물어 그 다음 막 막 흔들어 정신 잃게 에이! 차 안에 온 살로 저 큰 보름달이 지기 전에 해 주워라 오우! 그래 울! 내가 울! 아우! 난 여태고 난 민영! 그래 울! 내가 울! 오우! 난 네 때고 넌 민영! 오우! 할 수 없이 가녀라 이 느낌에 빠져버려 나를 낳았어 난 단순한 게 좋아 내 속에 숨어있던 날씨에 지금 눈 떴어 오우! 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 bringen 난 그리소 큰일에서 오우! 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 오우 오우! 거부할 수 없이 강건한 이 느낌에 빠져버린 나를 났어 난 단순한 게 좋아 내 속에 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 빠져버리지 않는다 우울 내가 우물 난 사랑해요 난 늘 때고 넌 미녀 그래 울 내가 우물 난 사랑해요 난 늘 때고 넌 미녀 아멘